AI가 그린 환상 속 동물. 1. 그리핀. 앞부분이 독수리고 뒷부분이 사자인 동물입니다. 이들은 강력하고 용맹한 수호자로 묘사되곤 합니다. 2. 피닉스. 불에서 다시 태어나는 능력을 가진 전설적인 새입니다. 이들은 종종 무한한 생명의 상징으로 묘사됩니다. 3. 유니콘. 머리에 달린 단 하나의 뿔로 유명합니다. 이들은 순수하고 숲에서 살며 마법의 힘을 가지고 있다고 전해집니다. 4. 드래곤. 가장 유명한 환상의 동물일 것입니다. 대부분의 문화에서 발견되며 종종 거대한 크기와 불을 뿜는 능력을 가지고 있습니다.